আলহামদুলিল্লাহ, এত সুন্দর কদু লইয়া আইছইন, দেখউক্কা গিয়া কত সুন্দর। দোকানো তো দেখি সুন্দর সুন্দর কদু আছে। আচ্ছা, যাই হোক, কিতা করমু, কদু তো কদু, তার ভিতর তো আর ভালাউ আছে, তারে দেখতে তেড়া বেড়া লাগের গিয়া। কইলাম, তেড়া বেড়া একটা কদু লইয়া আইলা গিয়া। আমারে কইলা, কদু তো কদু গিয়া। তে এখন আমি কদুটারে বানাইলিছি গিয়া। আসসালামু আলাইকুম। আর কদুটা বানাইয়া রাখি দিছি। আর মাছও মাথা আছলো কিছু গিয়া, ভিজাইয়া লবণ দি থইছি গিয়া। এখন একটা হান্ডি বওয়াইছি চুলার মাঝে, আর দিছি 2 চামচ সানফ্লাওয়ার তেল। আর তেল গরম অওয়ার পরে দিলাইছি আমি 1 চামচ আমার বয়েল করা পিয়াইজ যেগুলা থাকে গিয়া। আর মশলাটা আজকে আমি একটা বাউলর মাঝে সবগুলা লইলিছলাম একলগে। 1 চামচ কারি পাউডার দিছি, আধা চামচ মরচর পাউডার, আধা চামচ হলদির গুঁড়া, আর দিছি আধা চামচ জিরা, আধা চামচ ধনিয়া আর 1 চামচ লবণ। সব মশলারে একলগে মিক্স করিয়া আমি পিয়াইজর মাঝে ছাড়ি দিছি গিয়া, আর বালা করি লাড়িয়া মশলাটা বিরান করমু। আর দিমু একটুক পানি গিয়া, মশলাটা বালা করি বিরান অইতো গিয়া। আর পানি দেওয়ার পরে গিয়া আস্তে আস্তে আর কিছু লাড়িয়া মাছর মাথাগুলা লবণ দি ধইয়া বালা করিয়া এড করিলমু গিয়া। পুরুষ মানুষর বাজারটাউ আলাদা গিয়া। আমরা তো নিজে গেলে কত কিছু দেখিয়া সুন্দর লাগে, দেখিয়া আনি গিয়া। তারা তো যা আতর কান্দাত পাইলা তারা লইয়া আইলা, আর বেশি মাতলে আরো তারা রাগ করিয়া কইবো, "তুমি যাও না, খানি গিয়া আনোগি যাও।" তে শরীরটা অসুস্থ তো বেশি গিয়া, বার অইতাম পারছি না গিয়া। আমার অত খাইশ নাই গিয়া, আমি যে কদু দিয়া আর আইড় মাছর মাথা দিয়া বালা পাই না অত থাকি। আমার রউ মাছর আর মিরকা মাছর মাথা দিয়া কদু রানলে আমার বেশি বালা লাগে গিয়া। আমি তো খাইমু না গিয়া, তবে মজা করি রানরাম গিয়া। অনেক সুন্দর অইছে তরকারিটা গিয়া, কালারও অনেক সুন্দর অইছে গিয়া। আশা করি বালা লাগবো গিয়া। আর সকলরে কইরাম অনেক ধন্যবাদ দিরাম গিয়া। অনেক অসুস্থ, ভিডিও বালা করি দেখতাম পাররাম না, আর পাররাম না মানে দেখরাম গিয়া, ফুলও দেখরাম, আপনারা ভিডিও দেখতা পারবা আপনারা গিয়া। এখন মাছর মাথাও দিলাইছি গিয়া, অনেক সুন্দর লাগের কালারটা। আস্তে আস্তে মাছর মাথা হারাইনো কষানি অইযিবো। তে আমি কাটিয়া রাখা কদুগুলা এড করিলিমু, লাউ। আর বাখরো পাতা আজকে মনেও নাই খুইয়া দিতাম গিয়া। দিলাইমু দুই তিনটা কাঁচামরিচ দিয়া একটু পানি দিয়া লাড়িয়া, বেশি তো পানি দেওয়া লাগতো না, কদু তনে তো অনেক পানি বার অয় গিয়া। এর বাদে লাড়িয়া লামাইলিমু গিয়া। আশা করি বালা লাগতো পারে ওর গেছে গিয়া। যদি বালা লাগে তে আপনারা দেখবা গিয়া। আর এখন বন্ধুত্ব বানাইতে অনেক ভয় পাই গিয়া। এখন আর কইরাম আমি ইউটিউবও লাগি অত পেরেশানি নাই গিয়া। বালা লাগে, যেরা পুরানা বন্ধু অকল আছলা আপনারা ভিডিওগুলা দেখমু আমি গিয়া, বাট আমি অত পেরেশান নাই। আর বন্ধুত্ব বানাইতাম আর আগুয়াইতাম, ইতা চিন্তা বাদ দিলাইছি গিয়া। আপনারার বালা লাগলে দেখবা আমার ভিডিওগুলা গিয়া। অনেক এখন আল্লাহর রহমতে তরকারিটা অই গেছে গিয়া, দুই তিনটা কাঁচামরিচ দিলাইমু, আর দিয়া একটু জল দিয়া উতরাইয়া লামাই দিমু। লাউ অনেক মজার তরকারি আসলে গিয়া। মিরকা মাছর মাথা দি রানলে বেশি বালা লাগে গিয়া, আর রউ মাছর মাথা দিয়া আর হউল মাছ দিয়া। সাধের লাউ বানাইলে মরে বৈরাগী, লাউয়ের তো মধু করে গো জাদু, লাউ কলা মোর সঙ্গে সঙ্গী, সাধের লাউ বানাইলে মরে বৈরাগী। অনেক সুন্দর অইছে তরকারি গিয়া আসলে, খুব মজারও লাগের গিয়া, দেখতে এত সুন্দর লাগের গিয়া, আল্লাহর রহমতে খাইতেও অনেক মজা অইবো গিয়া। আসসালামু আলাইকুম। অনেক ধন্যবাদ দিরাম সকলরে। আর অনেক অসুস্থ, দোয়া করবা সবে, ভালা অই যাইতাম গিয়া। আর সুন্দর সুন্দর ভিডিও লইয়া আইমু আপনারার গেছে, দেখবা আপনারা গিয়া। আর আপনারা ভিডিওগুলা দেখরাম আস্তে আস্তে বইয়া বইয়া গিয়া। ভালা লাগে তরকারিটা, আলহামদুলিল্লাহ, মাশাআল্লাহ।